Ang gwicho. Ba, ang jamreh paka, manto ka jamreh ka nai tepti sa amna ka. Nai to tani, ang meh pradal vitika chun te krom vitika pikirai luk kheu sumphon. Da mai mi nao ka, tang sumnut nai dao jipu. Da mi nang rap pa vini luk ni. Merci, Monsieur le Président. Bonjour, Madame Umsetani. Je m'appelle Omtagise. Je suis co-avocat international de Monsieur Kyo Sampan. Et c'est à ce titre que je vais vous poser de très brèves questions de clarification par rapport à votre déposition devant cette Chambre. Ma première question a trait à la durée de votre présence sur le chantier du barrage du 1er janvier. Dans votre déclaration E3-4790, à l'URN en français 00967205, ERN en anglais 00940139 et en Khmer 00582091. Vous avez indiqué, si j'ai bien compris, que vous avez commencé à travailler sur le barrage en décembre 76 et ce jusque en juin 1977. Est-ce que c'est bien ça? Toujours dans cette même déclaration, vous avez évoqué trois périodes différentes avec des horaires de travail différents. Est-ce que vous vous souvenez de ça en expliquant que vous, en tout cas le premier mois de travail sur le barrage, vous aviez des horaires différents de ceux qui se sont poursuivis par la suite? Est-ce que vous vous en souvenez? มันตะบงเถื่อการจิตยืมมองพรำเราจะเถื่อการใช้เธอเงือปีหยุดดาตือจังยืมตรงเงือปีหยุดผู้ยืมในใช้จึงเกPour être parfaitement exact, je vais citer votre déclaration. Le RN en français est le 00967207. Le RN en Khmer est le 00582094. Et le RN, et ça se poursuit sur... la page suivante et le RN en anglais est le 00940141. Voilà ce que vous dites à propos de ces horaires sur le début, enfin ce premier mois. À 5h, on donnait des coups de sifflet. À 5h30, nous partions au chantier pour transporter de la terre à Palanche. À 11h, nous nous reposions et reprenions le travail à 14h. Nous travaillions jusqu'à 17h, voire 18h. Nous nous couchions à 20h. Nous étions autorisés à faire une pause de 10 minutes à 9h du matin pour faire nos besoins et une autre pause de 10 minutes à 15h. Fin de citation. Est-ce que ça vous rappelle, ça vous rafraîchit la mémoire et ça vous rappelle effectivement, ce que vous avez indiqué sur les horaires que vous aviez sur le premier mois de travail sur le barrage.
นกบายกะไลยืนสมระนั่นคือวัดตะเพียงเฉยนั่นMa question était de savoir si vous confirmez bien que les horaires que je viens de vous citer correspondent bien à cette période-là. C'est bien ça. Après, vous avez, toujours dans cette même déclaration, ce sont les mêmes références en khmer et en français, et en anglais, non, en khmer, pardon, en français et en anglais, et en khmer, c'est 00582095. Vous indiquez que vous avez changé de lieu d'affectation, effectivement, en février, et vous indiquez que, effectivement, En février, à partir de février, les conditions du travail sont devenues plus dures et que vous avez commencé à 3 heures du matin avec les horaires que vous nous avez indiqués tout à l'heure à l'audience. Vous dites ensuite, ça c'est aux pages suivantes, donc ERN en français 00967208.ERN en anglais 00940142 ERN en khmer 00582095 voilà ce que vous dites en précisant que il y a eu un moment un changement je cite lorsqu'il faisait encore sombre à 5 heuresLe départ était reporté à 5h30. Nous travaillons de 5h30 jusqu'à 11h sans pause. Nous nous remettions au travail tantôt à 13h, tantôt à 14h et nous finissions à 17h. Nous reprenions le travail à 18h et devions finir à 22h avant de pouvoir rentrer à notre abri. Fin de citation. Ma question est la suivante. Est-ce que ça vous rafraîchit la mémoire et est-ce que vous vous souvenez que...Lorsqu'il y a eu une période plus sombre, il y a eu à nouveau un décalage dans le moment du réveil. ตมองใบกี่กิจใจตัวเองดอตดอกระไรนี่เป็นเลยเงินไปบานกี่ปะทอยมองบูนวิ่งแต่กี่กิจใจได้ยืนนึกมองบูนลืมติดนึกบานเจนยำนากิจใจกิจใจพี่ดองกิจใจที่ใบนึกกิจใจยำนาเลยทีมุ้ยได้คราวหยิบจอมคลุนทีปีโจทีจัวกระจายทีใบจะนำนาMais vous n'avez pas précisément répondu à ma question. Ma question était de savoir si ce que je viens de citer, que vous avez indiqué dans la déclaration que vous avez signée et donnée dans le cadre de cette procédure, je cite, « Lorsqu'il faisait encore sombre à 5 heures, le départ était reporté à 5h30. » Fin de citation. Ma question est de savoir, est-ce que vous vous souvenez avoir dit cela ? Et est-ce que ça correspond effectivement à ce qui s'est passé, à savoir que lorsqu'il faisait encore sombre, le départ était retardé. C'est ça ma question. Donc là, vous êtes en train de dire qu'il y a une erreur dans la déclaration, c'est ça ?
มาตอนคลอยตอบสมชื่นลูกเรียนยาโรงอันดับจีนThank you, Mr. President. I don't know if this is an issue of there being difference in how this document was translated into French. In English, the preceding paragraph talks about the time the whistle was blown for them to wake up. This paragraph talks about the time they started work. Council is equating the two. I don't. In English, they're different. She's talking about different things.I don't know whether it's a problem and how it was translated into French, but I think the record should reflect that. En français, c'est bien écrit. Enfin, il n'y a pas de problème sur, il n'y a pas d'histoire de sifflet sur cette partie que je viens de lire. Lorsqu'il faisait encore sombre à 5 heures, le départ était reporté à 5h30. Ma question porte sur le départ. Donc je demande si c'est bien à 5h30 que le départ était reporté. สมชื่นทราบเป็นยาโรงอันตรายจิต and that's the reason for my objection is that I can't tell you what the Khmer says. I can tell you in English it doesn't say that they left at 5:30. It says that was the start time if where they would start work, so they'd have to be at the work site by either 5 or 5:30 depending on the time of year. Je demande à mon confrère de vérifier en Khmer, et je vais poursuivre sur une logique de questionnement et je reviendrai sur ce point un petit peu après. Mon confrère me confirme qu'en Khmer, il y a bien écrit 5h30. Donc, je finis sur cette ligne de questionnement, madame. En Khmer, a priori, il n'y a pas de difficulté. Vous auriez indiqué que le départ était reporté à 5h30. Est-ce que vous confirmez ce point, oui ou non ? ในกบายวอดเต้ได้มองพรำนั่งตีช้างคือมองบุญมันเหมือนมองพรำเต้มองพรำในจิตวอดจำเสียนั่งบัญเจ้าทำมองบุญหยุดไปจะทำตัวบุญกะละติดตือ Sur un autre point, ce matin vous avez, je pense, été interrogé par mon confrère de l'équipe de Nyonchea, vous avez indiqué que vous n'avez jamais entendu d'annonce avant l'utilisation d'explosifs pour casser la roche. Est-ce que j'ai bien compris votre déposition ? Vous n'avez pas entendu de parler au parleur des annonces avant l'utilisation d'explosifs ? Amen.ยังปรำจังแมนคือทางตะเกียดดะเกียดเมียนเท้าเสียเท้าถอยจังยี่เกียดดะชนวนนี่อัดเต้ตะเกียดจอดหม้อบ้านหรือเกียดเดี๋ยวไปสมระกาเงี้ยนั่งคือเกียดดะไอเนี่ยคลานในกบายกบายนั่งกุยเลยยี่นั่งต่อดังทาเคยหอยยี่มานอนในรถเต้เกียดเมียนประกาศปรับไอ้อัดซะVous venez d'indiquer qu'on vous a dit de vous reculer lorsqu'il y avait de l'utilisation d'explosifs. Qui vous disait de reculer exactement ?
ยังนั่งให้ตะเกียดดัดชุนมันจุ่มจุ่มในทุกการในนุ่งตะเกียดในช่องตาคิดด่าตัวหอยหอยนั่งดังครูนของไอ้น้องมีรถตัวมีนมีเนี่ยใบกบาลมีไอ้จังได้เตี๋ยดมทมอนไอ้ถือรถตอนJe vous pose des questions sur ce sujet, madame, parce que nous avons entendu deux témoins avant vous. Le premier, Pek Soka, c'était à l'audience du 21 mai 2015, et il est interrogé sur une déposition, une déclaration qu'il avait donnée avant, et voilà ce qu'il disait dans sa déclaration. Donc c'est un petit peu avant, enfin après 11h29 et 32 secondes. Dans sa déclaration, il disait... J'ai entendu par haut-parleur qu'on a déclaré aux compatriotes de faire attention parce qu'on devait se servir des explosifs afin d'extraire des pierres. Fin de citation. Et voilà la question qui lui est posée. Est-ce que ce genre de message de sécurité était fréquent sur le chantier par les haut-parleurs ? Voilà ce qu'il répond. Oui, à chaque fois. Avant qu'il n'y ait une explosion, une annonce était faite par haut-parleur. Est-ce que ça vous rafraîchit la mémoire ou pas du tout ? ខ្ញុំចង់ដឹងថាគេនោះនៅស្រុកណាតំបន់ខាងណាបើខាងខ្ញុំគេមិនដែលប្រកាសផងនេះខាងបារាយនេះEt un autre témoin, Madame Mileiho, à l'audience du 26 mai 2015, dit après, entre, enfin, un petit peu après 14h24 et 36 secondes, la question qui lui est posée un petit peu avant 14h26 est la suivante. Est-ce que vous vous souvenez au moment où il devait y avoir l'utilisation d'explosifs ? Qu'il y avait des messages de sécurité diffusés par haut-parleurs pour prévenir les travailleurs. Sa réponse est la suivante. Oui, lorsque des explosifs étaient utilisés pour briser la roche, les ouvriers devaient s'éloigner. Il fallait leur interdire de s'approcher pour éviter qu'ils ne soient atteints par des fragments de roche. Fin de citation. Elle poursuit, un petit peu plus loin, en disant... Je les ai simplement vus chasser les gens de cet endroit. La question suivante lui est posée, chasser les gens de quel endroit ? Et là, elle répond, ils chassaient les gens de l'endroit où des explosifs étaient employés pour briser la roche. Ils éloignaient les gens pour éviter qu'ils ne soient frappés par des rochers, des cailloux. Une fois que les explosifs avaient été utilisés, les ouvriers pouvaient reprendre leur travail. Fin de citation. Ma question est donc la suivante. Si vous n'avez pas entendu les messages de sécurité par haut-parleur, est-ce que vous auriez été témoin à un moment ou à un autre du fait qu'on éloignait les gens de la zone d'utilisation des explosifs ? ในข้างขยมนึงอ่างทาเปลกรอยเปลสมระได้เกิดดชนวนนึงมันเซมินมันนึงในขนมในขนมอาปลายกิจิหนึ่งเต้จังเขียอดมินประกาศเต้ยืนคืนเหยื่อครูนึงนอนในรถจังดาวจังออตเตอร์มันได้มินเนี่ยนาประกาศเต้นั่งเกี่ยอ่างทาดอกเปลสมระเฮ้ยยืนมันทอยจังพิจนงตะหกหลายสมระVous venez de dire, pour ce qui concerne mon groupe, est-ce qu'il est exact de dire que, dans ces conditions, vous ne savez pas exactement ce qui se passait dans les autres unités ?
Monsieur le Président, je n'ai pas d'autres questions. Et je... Oui, mon arrêté là et mon confrère non plus n'a pas de questions. Nous en avons terminé avec Madame de la partie. Merci. លោកស្រីហ៊ុនសថានីដូចលោកយើងបានប្រាប់លោកស្រីរួចហើយថានៅចុងក្រោយនៃការស្ដាប់សេចក្ដីកម្មរបស់លោកស្រីលោកស្រីអាចថ្លែងរៀបរាប់ប្រាប់ដល់អង្គសកម្មនាការអំពីរឿងហេតុទំនាក់ទំនងទៅនឹងបទក្រិតដែលត្រូវបានចោទប្រកាន់លើជនជាប់ចោតទាំងពីររូបដែលបានប៉ះពាល់ចំពោះលោកស្រីក្នុងអំឡុងរបបកម្ពុជាប្រជាធិបតេយ្យដែលនាំឲ្យលោកស្រីប្តឹងសុំតាំងខ្លួនជាដើមរឿងរដ្ឋបពិនីប្តឹងទាមទារសំណងនិងជាសមូហភាពពីជនជាប់ចោតនិងអំពីស្ថានភាពផ្ទះធនកម្មដែលមានចំពោះលោកស្រីមានជាអាចការខូចខាតខាងរាងកាយសម្ភារៈឬផ្លូវចិត្តនិងជាផលវិបាកដែលផ្ទាល់ពីបទក្រិតផ្ទះធនកម្មផ្ទាល់ខ្លួននឹងបានកើតឡើងមានពិតប្រាកដដល់សប្តាហ៍ថ្ងៃនេះប្រសិនបើលោកស្រីមានបំណងធ្វើដូច្នេះអរវិបាកទាំងអស់តែធ្លាក់មកលើរូបខ្ញុំគឺយើងធ្លាប់រស់នៅជួបជុំគ្រួសារមានក្តីសុខដល់ពេលរបបចូលមកគឺយើងបាត់បង់អស់លីងគឺបាត់បង់គ្រប់យ៉ាងបាត់បង់ផ្ទះសម្បែងទ្រព្យសម្បត្តិឪពុកម្ដាយបងប្អូនគឺខ្ញុំរស់នៅតែម្នាក់ឯងខ្ញុំបាត់បង់គ្មានសល់ទុកលំបាកវេទនាដែលខ្ញុំមិនធ្លាប់ស្គាល់គឺខ្ញុំស្គាល់អស់ហើយភាពឯកោនោះយ៉ាងណាអ្នកដែលឯកោដូចខ្ញុំអ្នកនោះនឹងដឹងអ្នកដែលគេមិនឯកោគឺគេមិនដឹងទេគេថាយើងទៅបានប្រយោជន៍អីក៏អាយុចេះនឹងនោះខ្ញុំមិនចង់យំទេតែខ្ញុំទុបវាមិនបានអាណាខ្ញុំរំលឹកគឺឃើញហើយនៅថ្មីថ្មីខ្ញុំស្ដាយខ្ញុំសំណោះខ្ញុំអលោះអាឡ័យក្នុងជីវិតខ្ញុំស្គាល់ហើយភាពពិបាកយ៉ាងណាហេតុអីបានជាមកដល់វិញខ្ញុំនឹងទៅជួបរឿងអញ្ចឹងអញ្ចឹងតើលោកអ្នកដឹកនាំនិងលោកដឹកនាំប្រទេសយ៉ាងម៉េចលោកមានអនាគតអសូរកូនខ្មែរទេលោកដឹងពីផលវិបាកទេធ្លាប់ពីមានរបស់របរប្រើប្រាស់សពបែបយ៉ាងមកបាត់ដៃទៅទេវេទនាប៉ុណ្ណាខ្ញុំខ្លាចណាស់ខ្ញុំខ្លាចមែនទែនខ្លាចបាក់ស្បាតអស់ហើយ
ไว้ได้เจ็ดตกเศร้ารู้เนยขมิ้นสัตว์ไรเพียบยำสมจมเรียบท่าสมกมอยเมียนระบบในประตอตะเตียนลูกอ้ายกมอยเมียนไอซ้อชื่อจับนะพนมชีวิตชื่อจับรอไว้เปรียบประมาณเต้สกอตกาปรังขอแต่กาคอมเนี่ยได้ขมิ้นกับห้อคอมทั่วกาหายในแต่สำหรับบานเตียนปรังออกที่กำลังกายจัดสำหรับได้สามมอดสำหรับขมิ้นได้สามมอดแต่ถ้าข้อคือยาวเตอร์ให้ก็ทุกตุกบ่มมันเองมีน่ะโซ่ขี้อย่างนี้รู้นะมีไปยาวใจเต้ขอแต่เพียบปลอดประคณีได้ปลอดประปวนคนผ่อนมาเอออ่างไอ้สังคมไอ้มันไอ้โต๊ะโต๊ะบาดสันเชียเอาลูกนั่งจับปิดไงนี่ตือสมกับอ้อยเมียนเตียดชบหายตรำนังหายขยมสมจิสมหนูบ้านได้ป้องเชื่อไหมตั้งสมหนูทัวบ้านมันกรมทัวตัวทัวตามระยะยืงนะเกี่ยวกับเทียนองยมเรียเ
นี่ขยมจังตัวตัวโลกท่าตากาสลับตาโลกตัวตัวคอเตยยังนะไอ้ท่าสงกาสำหรับมนุษย์บัดบังชีวิตผู้จนรองครูนังกาถูกตุกบกมันนี่เนี่ยแต่จนรองครูเนี่ยในขนมบอบโลกนู้ตาลูกตัวตัวสกอตตัวเขาตายังไหมหนึ่งมวยเตียนตาลูกตัวตัวสกอตเต้ในอำเภอเตียงหลายนี่ยังไม่ตะปนนั่งบ่าไอ้องจุ่มเรียสมจุ่มเรียบลูกใส่คนสถานีท่าในขนมสามนาคากลายเป็นไงที่ใบใครเมกราชนาปีปอนด์ตับรำมันต่อไปอองยิมเรียบานสนับจนจบเจ้าตั้งปีรูปชลอยเป็นเกี้ยปีกาได้ครูนกอดเอซาสติดในเทียมมันชลอยโต๊บนังสมลู่อองยิมเรียบานกอดของกอดท้าจนจบเจ้าตั้งปีเนี้ยในแต่เดียซาจมโฮระบักครูนมันโตอันวัดสติดในเทียมมันชลอยโต๊บรถได้เลือกแรงใจนังโหดดอกปีหน้าได้อองยิมเรียตลาดตะบงตะตัวบานพอร์ตเมียนเกี่ยฉบับเซิงปีจุนจับเจ้าหรือก็ท่ามิตรวิการปีกระไดจุนจับเจ้าให้ในขนมสามนาคานุอ่องอย่างแรงบานกำหนดเอาจุนจับเจ้าหนึ่งท่ามิตรวิการปีกระไดจุนจับเจ้าตรายตะตัวเขาตรายขนมกาชูนมนังดอกอ่องอย่างแรงไอบานตอนไปเวลีหนึ่งมีมันสัตว์เพียบมันสันใบจุนจับเจ้าบานสำไรและบังสุดในที่มันลอยโต๊ะให้โยรพร้อมลอยโต๊ะหนึ่งสมนัวในตำนาคานามุ้ยในกิจตำนาคาในเทพิธีสามนาคาได้สู้ได้องค์ยมแรกหรือกับเพื่อกีเปียปอนให้เราหดดอลปีนี้องค์ยมแรกในบรรทอนบานตัดตัวดมนังปีกาพลักโรยมหอระบบจนจับเจ้าตั้งปีเนี่ยในลายที่ปีกาสำหรับยาบังเซตนงกาในเสียมลายท็อปให้ยุโรปร้อมลายท็อปนังสมนัวระบบองค์ยมแรกหรือกับเพื่อกีนุให้องค์ยมแรกสมออกกุนลูกใส่หุ่นสถานีสำนักการสำนักขยกรรมระบบลูกใส่นังกาทลายเรียบรอบอันปีตกเศร้าเป็นตันนี้นังเพียสนักกรรมได้ลูกใส่อ่างทาลูกใส่บานแต่ดูเรื่องขนมลงกรรมประชีพจิตสัมปทาบานดาตีเป็นเจ้าเฮยไอวัตมิยันบานลูกใส่เนื้ออวตโกเลยมีเพียบจำบาดเจ็บเฮยลูกใส่อายุระดับลบเตือนกันลมเนื้อท่านหรือกับโกดังนัดได้ลูกใส่มีบ่มนองจังเตือนบานเฮยไอสมลูกใส่มีสกปรกเพียบละอ้อจูบแต่สำนักละอ้อนังเพื่อดำนาบระดับลบตัววิญประกอบได้สบัดเพียบมนตรีรัฐบาลตลาดการสำรวจจมวันหนึ่งบอกกันลึกในองค์เพียบกองเพียสะใส่ดึงในจมดีนองกายจุนลูกใส่หุ่นสิทธานี้บริษัทหลับการลงเนื้อฐานหรือกระโกดังน้าได้ก่อนแบบนองจังเตอร์บานเฮยให้องค์ยมเรียกออกกุ้นลูกใส่ชายมาเรดานบอกกันลึกองค์กาทีวีโอได้ลูกใส่เตอร์องค์กุยเข้าไปดาวมันดังรับตรงนี้มันตอบเตี้ยนี่โดยฉะนั้นลูกใส่ก็ใบเนื้อกุยกระไรนุ่นระดับเจ้ารองจำองค์ยมเรียกเพื่อสำนักการสลับตะไคร้กำดาวมันดังรับตรงนี้ปีทีซีซีพีปีร้อยสามให้ประกอบอ่อยมนตรีรัฐบาลตลาดกาอัญเชิญดาวมาดังรับวันนี้ได้มีทัศนียมปีที่ CCP ปีร้อยสามโจมกันกับลายดอสไข่กำในขนมปุ๊บสามนาคา
สุดได้ลูกไทรดังรับประวินีแต่ลูกไทรชั่วโมงไออ่อนร้อนเอาคนลูกไทรอ่อนร้อนแต่ลูกไทรเกิดหนึ่งไงใครชั่นนำนะลูกไทรจำได้ตีมาไพ่บุญไข่มูลเปิดมือห้าใบมาเอาคนให้ลูกไทรอ่อนร้อนแต่ลูกไทรเมียนตีกันไล่กับน้าในตีกันไล่หนาในภูมิตะเรียมคมตะใบตระกุปงสวายแขกตะปงทองจ้อตีลมเดือดสอบทั้งไงบอลุสไรจะโรนเดือดตีกันไล่หนาในภูมิตะเรียมคมตะใบตาลูกชายประกอบมกระบอเถื่อไว้สับทั้งไงนี้เปิดแสตาปุ๊กมังการระบาดลูกชายชิมวยให้มานายมังการระบาดลูกชายกอดชิมวยปุ๊กมังการชิมวยโตเนียงมาได้มังการชิมวยจ่ายลีก็พอได้บาดลูกชายกอดชิมวยให้ลูกชายเมียนโกนประมาณเนี้ยมอลันบทที่มันลูกไทรเมียนโกนบนมันเนี้ยโกนปีลูกไทรอุ่นร้อนชีจงกรอยบังอ้อในกาพระดอจะใครกรรมลูกไทรขนงธนะลูกไทรเจดามดังรอดบวินนี้ลูกไทรเมียนเซตทลายรีบรอบองปีสถานภิบตกสอบเวทนาเนื้อท่านอภิเษกชนะกรรมได้การเมียนจมพัวลุกไส้เนื้อครองระบบการเมืองเชื่อใจประชาชนบาลุกไส้เมียนบ่มนองทูดใช่ไหมนี่จะเสร็จบาลุกไส้ได้ยังนักพัดดอกก่จุนลุกไส้เนี่ยเปรียจงกรอยบังอ้อในกาพัดดอกตะไคร้กรรมบาลุกไส้เนื้อจมพัวมกอองจมอยู่แร่องอันวัดตามบัตรปัญญาในเวทีการสมุยสตูนในเวทีเตยครองอวตกอองอยู่แร่พัดดอกปฏิกาจุนเดินทางมีวินอมกดำนางดำดังรับนี้ส่วนในดาวดาวมาดังรับตรงนี้รูปนี้มนพิกีเดเตติในเรื่องกระไดไอ้องแม่ส่งมาเจ้าท่าท่ามิตรพีนอมกดำนางดาวมาดังรับนี้รวมนางท่าเปรียญมีในยะเปรีเวะในไงสามนาคาขนมกาซัวดาวมาดังรับตรงนี้รูปนี้ส่งเชื่อมาJe vous remercie, Monsieur le Président. Je cède la parole à ma consoeur, Maître Sovanari Mok. ចាសសូមអរគុណលោកប្រធានជាដំបូងខ្ញុំសូមគោរពលោកប្រធានលោកស្រីចៅក្រមអង្គសាវនាការទាំងមូលហើយសូមជម្រាបសួរដល់អ្នកស្រីដើមម្ដងរដ្ឋបវេនីអ្នកស្រីអ៊ុនរ៉នខ្ញុំមានសំណួរមួយចំនួនតាំងទៅដល់អ្នកស្រីហើយប្រសិនបើសំណួរខ្ញុំសួរអត់ច្បាស់ឬក៏អ្នកស្រីអត់យល់សំណួរចឹងអាចសួរត្រឡប់មកខ្ញុំវិញដើម្បីឲ្យខ្ញុំកែសម្រួលសំណួរឬក៏សួរសំណួរខ្ញុំម្ដងទៀតដំបូងខ្ញុំចង់ជម្រាបសួរអ្នកស្រីថានៅថ្ងៃទី17ខែមេសាឆ្នាំ1975តើអ្នកស្រីរស់នៅទីកន្លែងណាដែរខ្ញុំនៅកំពង់ធំជាមួយពុកមីដល់ពេលនេះឡើងចលាចេញទៅតាំងកសាំងម្ដាយខ្ញុំទៅយួរមកពីតាំងកសាំងមកនៅភូមិត្រៀមវិញចាសសូមអរគុណអ្នកស្រីអញ្ចឹងនៅពេលដែរអ្នកស្រីនៅក្នុងភូមិត្រៀមហ្នឹងតើគេបានចាត់ចែងអ្នកស្រីឲ្យស្ថិតនៅក្នុងក្រុមណានៅក្នុងកងណាដែរអ្នកស្រីអាចជម្រាបតុលាការបានទេកាលនោះនៅតាមភូមិអត់ទាន់មានក្រុមមានកងអីទេខ្ញុំមកពីនេះទៅខ្ញុំមកពីឪពុកមាននៅជាមួយម្ដាយដកសណាត់ធ្វើការងារនៅក្នុងភូមិនៅឡើយទេអត់បានទាន់ចេញទៅណាទេចា
ประตูปีเนี่ยใส่ทวีการเนื้อตามภูมินั้นดอกสตูงดอกสนับไอ้นั้นหายตาเกิดดมไรอ้อยเนี่ยใส่ทวีการเงียไว้คลาดเดียนเอาคำเจงจะเนยกองจะหลัดกระไดแซนจะหลัดตำบอลเนยขนมเวกกระไดแซนจะเนยละเยอะเปลี่ยนจำมันจำมันจะบานเต้การน้องเนยตัวดอกตะนาบตัวแซนเนยหน่วยโลดอกตึกจวนเมาเจริญคลังกิแกนกำลังตึกเจริญเนยหน่วยเต้ดอกตะนาบบานเอ้ยบานเนยกิเอาลางมาในดอกเราเมื่อหนึ่งบวชก็ได้แสนสันธรรมราเจงเป็นว่าบาเมื่อกิตาตกาทานในมวยมักราเจงจะดอมมวยมักราตีตอนกันเนาะเราสูงหนึ่งก็ได้แสนในดอกสนาบบ้านดอกเตยดักโกมสนาบคลังเพชรกี่อ้อยดอกเตยกี่อ้อยลังมาคางก็ได้แสนลังตะคางเลยเวนเดอร์บางกี่อ้อยดอกอ้อยขยมนี่เตยมวยมักรามากองทอมเตยมวยมักราแต่ดอกมวยมักราแต่ดอกเตยปีนี้กี่อ้อยยังชีลานเตยชีลานเตยเตยดอกจานหนึ่งปรีอัดลานเจงเตยอัดรู้อ้อยยังดาตูสักกระโดดดาเตยดาเตยดอกก็เลยนู้นละเงียดไปให้จิตมองมองปรามมองกับมุ้ยโรงกีเมียนสายอ้อยกันเด็กเนยจำโรงอเมียกเตียวเมียนอ้อยเต้เด็กจำลานกีตลอดวิ่งปรึกใส่ล้างตรุกตรายปรีกับปรีกับเอ้ยในยัวกับแม่จะปีแขกับปรีตรุกตรายโดยเต้าบานกีอ้อยเบื่อใดใจประเทียนกองใจประเทียนกองเทียนกองเบื่อใดรู้บานใจมาตามกรมมากรมมากรมดอกเนี่ยเต้ากรมบานใจมาตามสมาชิกน้องมันเนี่ยเอาบุญแม่กีบจะสมองคนเนี่ยใส่สมทุกยมสมกัดเนี่ยใส่ติดได้สักยมเมียนสมนัวมนหนึ่งชิ้นตัดดอกอะไรเอาไว้ได้เนี่ยใส่กลางเย็ดได้เนี่ยใส่เธอเฟิร์นเอาตุ่มหนุ่มมวยแม่กระลาเนี่ยใส่มนในบันเต็กมนหนึ่งตะบานบรรจุนเตยการตะทานตุ่มหนุ่มมวยแม่กระลาเนี่ยใส่บานบรรเจท่าเนี่ยใส่ถัดนึกน้องจะหลัดน้ำบอลจังตาเนี่ยใส่อาจุ่มเรียบบานเต้ทานเนยขนมกองทมระบบเนี่ยใส่ได้ใจเจนเฉียกองโตโตหรือให้ขนมกองโตโตใจเจนเฉียกรมโตโตเข้มจังส่วนดับบงท่าตาเนยขนมกองทมระบบเนี่ยใส่นั่งตาเมียนจำนวนมนุษย์ประมาณเนี่ยได้เนยขนมกองนู้หายประเทียนกองนู้กวาดชั่วโมงไว้ได้มากองทมเมียนมารวยเนี่ยใจใบใจใจจิตใบกองโตยมากองโตยสามตะใบเนี่ยคละสามตะบุญเนี่ยคละใจใบกองโตยร้อยประเทียนกองทมชั่วโมงชนประเทียนกองโตยชั่วโมงเชียงมุ้ยชั่วโมงซื่นมุ้ยหน่ายชั่วโมงหน่ายสมโตหน่ายในมูยเชียงมูยสมอกโกเนสไรมนังเนสไรบ้านบัญเจทาจัดลัดดับบอลเนสไรนังเตอร์บานเกจัดตังเอาเตอร์ทเวก้าในการทหารตุ่มตุ่มมวยแม่กระไรจังตาเนสไรอาจมเรียบบานเตทาตาเนน่าจะเนจัดตังกองจัดลัดบอลเนสไรนังเตอร์ทเวก้าในตุ่มตุ่มมวยมวยแม่กระไรยมดังอดดังปีนาเกจัดตังเอาตะเตตับเตปเทียนกองกีธาเอาเรียบวาโลสเอ็นี่เตยเจงเตยมุยมักราก็เป็นหมอกปรับยังไงสมอกเนสไรตาเนปเดเกจัดตังเอาตะอินจังยังไอประกายบานเตแกอดบานเตมันเฮียนต่อทามันเตอดอดเมียนเฮียนต่อเตเตยเตยเนสไรจำบานเตทาเนอไปเด็กเกจัดตังเอาเนสไรเตทัวการเนอการทานตุ่มหนุ่มมวยแม่กระนู้ตา
นื้อขนมคายนาได้ชนามนาได้หรือก็บางมันจำกาปัดชาจิบาลโลเตอาจำทาวินเนื้อขนมโรดเดินหน้าเนื้อเปเนื้อเปน่ะย้อมดังเจนปีกระไดแซนเต้เสริงนุบิตมหายสูงบานตมหายแต่อดบานจิโรเตอดบานจิโรเตเจนเต้มวยมักราตอนเพื่อการมวยมักราโลดอดตักมาจิตได้อดกัดที่เอาตลอดมาเวงหลับมาเวงวันไหนไงแค่ชั้นน้ำย้อมอดจามวันดังนัดตักหลังจวนครั้งจิตได้อดกัดตลอดมาเวงจะสมอคนเนี่ยใส่อำบายไม่เนี่ยใส่บางเป็นเจ็ดหาเนี่ยใส่กรมดอกบอกรมจัดบอเนี่ยใส่นักบ้านตัดดอกระไลสมระเกตเฟอร์โรงเอาสมระจังตาเนี่ยใส่ไอเรียบรอบปีกระไลสมระนักบ้านได้ท่าเนื้อกระไลสมระนั่งมีนโรงเกตเฟอร์ระเบียบไม่หรือให้เบียร์มีนโรงสมระนั่งจำนวนประมาณได้หรือให้สำคัญคือตีตังในกระไลสมระนั่งปีตีตังเตอร์การตัดทานได้เนี่ยใส่เตอร์เทอร์การนั่งตาเบียร์มีนจำนายจำไงประมาณปีขณีได้ไกลปีรุ่งเตยกาท่านแต่ไกลลึกกันนบไงแพทย์จะปรำประมุ่ยรอยแม่ไอ้รุ่งนุ๊กเมียนเตียนเนียบชื่อเต้บักคลักกระตีลเมียนกระตีกูกีกระตีลเต้เนื้ออดก็อดเต้เมียนกระตีกันได้มุ้ยกระดิ่งมากันนัดตันดอกมากันนัดเต้โดยรูปยมจะดำตันดอกมากันนัดกระดิ่งมากันนัดไอ้รุ่งนุ๊กทมเวนจุ่มนบมากองทอมรวยเนี่ยในเวียนตึงมาจีปรำมาเตอร์อ่อยเวียนเตอร์เด็กจึงตัวจึงเนี่ยปลอกกระดาษกีดาเตอร์กระบาดตะคางเรียงเรียงคลุนจึงตัวเนี่ยมาเป็นปลอกกระดาษเลยกีดาดาตะโซรุงกระลองกระดาษเตอร์ดาตามปลอกกระดาษเลยแต จะสมอคนเนี่ยใส่เนื้อไปได้เนี่ยใส่ตัดดอโรงสมระนั่งเกสังสัจหายเกมีนสัจหายหรือก็ต้มตัดสังสังเต้ให้ตาตาดมโบโรนั่งปรับปีไอได้ให้เนื้อไปได้มีนเพลียงม้าตาวิสัยตัดโจเต้เพราะสลักปันแต่อดเมียนเจียงบังเต้ปิดดอกปิดเลยเต้เบอร์เมียนเพลียงตึกตึกคางกระบาดตะเนยวิเชียโจตามกระบาดตะเนยอดเมียนอ้อยบังเต เนื้อเป็ดได้เนี่ยใส่ให้นังกรมกองฉลาดตังมูนังสมระตาเกมินดอลมงเอาไอ้ตีมงก็เมียนพูยก็เมียนเมียนอ้อยตังออมเมียนตะกมาเมียนกมามาจ่าตีดเมียนก็มาทำไมเอาทมกระเตก็มาโตโตมันอย่าใส่บานเมียนประสาทากระไหลนั่งคือเจ็บเลยจังให้บานเปย์เดลานตัดดอคืออดอายลานโจบานเตบานจิตรเทวดำนาทมาเชิงเตินจังบ่อดเมียนมงจังตาเกยเนเปย์จบล้างตาเมียนมุชราอันเตดูให้เมียนสัตว์อัดไอมารุมคานเนเปย์เด็กเกยเตเมียนมุกปันแต่ดดเพลิงเอาดดเพลิงไปเลือกจอเตอร์ออยแซงยี่ห้อยห้อยเตอร์มงเมียนเดวมุกเมียนคำดดเพลิงเตอร์วีไอเปิงแน่มุกอ
จ้าสมอกุเนสไรยังจังตัดดอลเปได้เนสไรตัดเฟอร์การในการตัดทานขีมจังสุธาเนสไรเฟอร์การในตีนู้แต่มากระไลนังเต้หรือก็เนสไรกรมเนสไรนังเติร์บานพลับโดเติร์ดเฟอร์มาดองการตัดทานนี่มาดองการตัดทานนู้ได้หรือก็เฟอร์แต่มากระไลนี้เพื่อที่มากระไรในเมียนพลัตนาแต่มันดอรู้ได้แจ้ติงเกิลเตอร์มกชงไงปีรุงชงไงเตอร์ชงไงเตอร์อนเมียนแดดดอตนาแต่จะสมอกุเนสไรอันเจิ้งขนมมาริยะเปได้เนสไรเฟอร์การในการรัฐานตุ่มนบมวยแม่กระนั้นเนสไรทางเกี่ยวเฟอร์ปีการรัฐานมวยเลิกตุ่มนบดอกให้กดดันเตอร์การแต่ชงไงเตอร์ชงไงเตอร์อันเจิ้งขนมมาริยะเปได้เนสไรในการรัฐานตุ่มนบมวยแม่กระนั้นโฮดดอกเปได้เพียงถมได้ท่าเลิกได้ไรได้ออกก้าทายเกย์ปิจูนเตอร์ภูมิเวนังอันเจิ้งตาละหมดดอกเปนังหลัดตะพอลการเงินในการเลิกตุ่มนบนังตาบานปวายประมาณได้เด็กกรมเนสไรมากองถมนังบานเฟอร์ตาบานปวายประมาณได้มากองท้องจับเพื่อจำง่ายปีรุงเตอร์แวร์จีบมากระโลดใดเจียงปันแต่อเตือนรวยดอกปีอดรวยกี่เอามาดอกปีตึกล้างเพื่ออดกัดกี่เอาล้างมาอะไรก็ได้แซนวิ่งกองย้อมกี่ดอกเอาแต่เนยมาหลังเติมจูเรื่องเนยมาหลังสมุนบรอจะสมอกุเนสไรจึงตลอดมาการเงินในการรัฐานตุ่มดุมวยแม่กราเวนต้าเนสไรอาชิมเรียบจูนตลาการบานเตทานในการรัฐานุกเกดดมเรอเนสไรเทอร์ไว้คละให้เกดบานใจการเงินคณีระเบียบไม่ให้เนน่าเฉเนบานใจเอาเกดบานใจได้ประเทียนกองเทียนกองท้องใจมาเทียนกองโต้เทียนกองโต้มาใจนะตามกรมมาใจแมทใจจีแมทกิบเตอร์ขนองมาเนี่ยบูนแมทกิบน้อยโจลเนี่ยปีเนี่ยเตอร์กับมาเนี่ยมาดองมาเนี่ยมาดองชื่อใดเตอร์เองกับมาดองกีเรียดมาดองกีเรียดมาดองเองกับมาดองขนองมาเนี่ยดังบูนแมทกิบบัตเฟอร์มันรุ่ยเต้กี่ปังอัดหายืงหายกี่มันเอายืงพบเตะน้อยแจติปรังคอมตักจรานก็ดุงยางนะก็เนยตีเลิกกรรมจินดาก็เอาถือจินดาล่างถือจินดากลับเอาเรียงตีแต่กลับคนชื่อดักกราจินดาไว้ประกุลกราจินดาล่างจังรวยตีละหดมันเนี่ยโชว์น่ะเลยเหมือนช้างมันเนี่ยหนึ่งกรอมไปปกีแต่ยืงจับแสบกี่เลิกหลังเลยเนสไรอัดประเจ็บบานเตท่าเนปเดเกอเนสไรกับใดนั่งท่าตาตีตังได้กับนั่งเฉียดได้หรือก็อัดเมียนทมอได้หรือก็อย่างน่ะตาเฉียดได้สักหรือก็เฉียดได้ทมอเมียนทมอเตได้สดสมอกุเนสไรเตะต้งจมูกนังมองเปย์วิลเลียนในการเทือกางเงียเข้มจังสู้เนสไรท่าตาเนสไรอาจมเรียบบานเตะปีเปย์วิลเลียนในการเทือกางเงียท่าตาเปย์นะเก็บพลมกระจายหายเอาไอ้กองเนสไรกรอกล้างหายเปย์นะจีเปย์วิลเลียนได้เถอะจับดามเทือกางเงียสมระเนเปย์นะหายเทือเปย์ยกเมียนเทือกาได้หรือตีมองพรำพรักมองบูนกันละสมานนั่งมือเติมเมียนมองมือเต้จีนวลโนบันตาเมือนละเงียว
ขี้พลมกระแจกี้เตือไดปะปะกราวเตรียมโรมุโรกระแตงโรข้าวโรอาเตยลบมกลบเอเตยพลืมเปรียงเปรียงกี้เอาเจนตาเตยพลมกระแจเจริเตยกี้เอากราวเตยตันรองจูตันรองจูเรือบมันคือเจนตำนาเตยกระแรงตันนบตันดอตันนบมองดับมุ้ยปันเอาชอบโคปบอโคปบอเฮ้ยตลบตะเวงเตยตัวกองย่อมหกกราวีตัวตัวบัตรดาวตัวตนุกตัวบานมิเทียนกองกิมเตือนตัวได้ยิงกุยบานติดบัตรทำนิคเมียนเตะเมียนบานกุยหกบอลก็คือวังตะเวงดอลมองปรำกะละละเงี้ยอ่อยฉบมองมุดตะมุดอ่อยหกบอลบ่กิเมียนแผ่นกาประชุมกิประชุมจีเพียบมันติดในเองตัวหยุบล้างหมดเวลาได้อ้อยปีใหม่กี่ตีจีหยุบแผ่นกาคือกระไดกระกุกเอ้ยจีหยุบในบ่ซึ่งจีหยุบในน้องมันเนี่ยปีใหม่ได้บุญใหม่ได้เบอร์มันรวยเต้พอสอบตกประคือประลึมล้างดังครูนท่าตั้งปีเนี่ยในตรงเงื้อปีหยุบครูนเองแต่ปังหายอัดได้ในดำใบอ้อยกี้คืนท่ายืนเธออ้อยประล้างกี่เวลาทำไมอ้อยบ่ซึ่งจีมันอ้อยอัดได้ได้เรียกอาบุญใหม่กี่ปีเนี่ยนึงไอ้เนี่ยมันเนี่ยปีแม่กินในบะมันอ้อเกี่ยวเรื่องตะกอสางเอาปรุงมาก่อสางในเหนือมาตะประจุมาตะเงือปีมองบูนมองไอ้เหมือนละเงี้ยวละเวยละเวยปีใบดองตะเนื้อเนี่ยดักเนี่ยตะตะสมอกนเนี่ยใส่บังไม่เนี่ยใส่ทาปะให้เจียมเอาบุญกันละมอนงิ้วเกยพลอมกระจายเกยเอาดำรองชัวให้เกยเอาเจนดำนาตื่นจังเลยไปได้เนี่ยใส่ตัดดอลตีตังการทานได้เติร์ดเฟอร์การเงินนั่งทัดตาเนี่ยใส่ตัดดอลนั่งเติร์ดเฟอร์การพลิ้มหรือก็เกยเมียนเปย์วิลเลียได้เกยเปย์วิลเลียกับน็อตเจ็ตและนำไปเอาจับดำเฟอร์การเงินหรือก็เติร์ดตัดดอลพลิ้มให้เติร์ดตัดเฟอร์การพลิ้มตัวดอลเพียมเบอร์สันจีนเลยลึงเง็ดกูจำมันแต่เปลี่ยนเปลี่ยนหลังจิตต์ปานธุกาจับได้สมอคนเนสไรลูกประเทศยมสังเกตเคยท้าไปเวียสมระดอลฮาวิโดยเช่นไงยมสมลูกประเทศสมระท่าตาบรรโตหรือก็สมระสมอคนบ่าอคนป่ะสำนักการดอลในทางนี้ดอลไปชุบสำนักให้เอาเงียบประกาศอาเกณฑ์สำนักการสำนักการสำหรับงานในเทอมนี้สำนักการเลือกตัวบรรทออทุนในทางไอ้ไทยบริหารทีมเพย์ใบแค่อุติเพียชนาบิบอนดอพรัมจับปรามปีมองบนบนประตูไอ้สำนักการในทางไอ้นี้เอาเงียบหนึ่งเพื่อสำนักการบรรทออสำหรับตะไคร่กรรมและสะใสดาวมันดังรับวันนี้องรอนสมพิกิจีบหนึ่งเชิญโจรวมตามไปเรียบมังกรนอตนี้เอาเงียบออกก้นลุทรายองรอนดำเนินการสามนาการสดับตะไคร่กรรมลุทรีขนมธนาเจดามดังรอดวันนี้เนื้อมันตอนจบในลายตีเอาอย่างเรียกก้อนชื่ออย่างลุทรีไอหมกมันโตเราตะไคร่กรรมตะไคร่ไอเจ็ดได้ดังจับดาวปีมาวผลบุญประตูมนตรีอัตบาตลาการรวมรวมจิมวยหนึ่งบกเล็กในองค์พิบกองเปียสะใส่หนึ่งในจุ่มเลี้ยงขนมกาจุนลุทรีองค์ร้อนเบอร์ตลับตะการกันไรเด็กก็ชนะในวิญจ๊อหนึ่งอ่อยโซมเชิงก้อนหมกโจร่วมดอลตะไคร่กรรมในขนมปุตุสามนาการนี่เว้นเนื้อไงใช่ไอ้บานมุนประมองประมุนปรึกให้องค์จุ่มเรียกเขาสมองคนผ่องได้ลูกชายชายมาได้บวกกับเลือกองค์กับพิธีพิโอองค์จุ่มเรียกหันเชยลูกชายมาประตอโจร่วมองค์กุยอมเจี๊ยจุ่มนุยสมัดได้ดาวดาวมันดังรอดตรงนี้ดิขนมลองไปสัมมาการในไงใช่เจี๊ยได้นักจับดาวปีมองประมุนปรึกเตอร์ประกอบอ้อยอันดุเรียมตีคงแข็งนองพลนจนจบจอดตั้งปีรูปนวลเชียนังเคียวสมพรตลอดตะการมันตีคงแข็งในอวตกเป็นจ่อนำประกอบไอ้นองครูประกอบตั้งปีรบตลอดมาโจรวมสันมากาเนื้อไทยไอ้เว้นใหญ่บ้านมุนมองประบุตรปรึกสมระเจ้า